Om Jai Sri Mahagam Ganapataye Namaha. Om Namah Shivaya. Today we will try to hear the slokas from Lord Sri Siva Sahasranamam from 31 till 35 and learn them. The text of these slokas are given in the description below. ఇవాళ మనము శ్రీ శివసహస్ర పారాయణములోని 31 నుండి 35 శ్లోకముల వరకు విని నేర్చుకుందాము. ఈ శ్లోకముల యొక్క టెక్స్ట్ కింద డిస్క్రిప్షన్ భాగంలో ఇవ్వబడినది. సర్వతూర్య నినాదీ చ సర్వాతోద్య పరిగ్రహః వ్యాలరూపో గుహావాసీ గుహో మాలీ తరంగవిత్ త్రసస్త్రి కాలధృక్కర్మ సర్వబంధ విమోచనః బంధనస్త్వసురేంద్రాణాం యుధి శత్రువినాశనः సాంఖ్యప్రసాదో దుర్వాసాः సర్వసాధునిషేవితः ప్రస్కందనో విభాగజ్ఞో అతుల్యో యజ్ఞభాగవిత్ సర్వవాసः సర్వచారీ దుర్వాసా వాసవోమరः హైమో హేమకరో యజ్ఞः సర్వధారీ ధరోత్తమः లోహితాక్షో మహాక్షశ్చ విజయాక్షో విశారదः సంగ్రహో నిగ్రహ కర్తా సర్పచీర నివాసనः. ఓం నమః శివాయ.